ครับ ล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยเนี่ยครับ ไปเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนด้วยใช่ไหม มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานะครับ แต่สำเนียงกำอู้นั้นมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ ฟังกั๋นฮู้เรื่องอยู่นะครับ ก็อย่างว่านะครับ บ่าเดี่ยวนี้มันผ่านมา 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นแล้ว หันก่อ มาเถิงป๋ายๆ บ่าเดี่ยวมันโฮะกั๋นไปหมดแล้วนะครับ อันภาษาล้านนาของเฮาอะ อันส่วนใหญ่แล้วก็ยังเขียนเหมือนๆ กั๋นนะครับ แต่บางกำมันอาจจะเขียนผิดเพี้ยนกั๋นไปนะครับ เฮาก็หันบ่าเดี่ยวนี้ก็จะไปฟั่งว่าตวยนะ เฮามาสะกดเขียนต๋ามหลักภาษาล้านนาไปก่อนเลยนะครับ หรือถ้าหากบ่มีตั๋วอย่างตี้เปิ้นเขียนไว้ในโบราณนะครับ ก็เฮาก็เอามาเทียบเคียงได้นะครับ ก็มาว่ากั๋นนะครับ หันจะผิดจะถูกแล้วก็สะกดเขียนไปนะครับ ก็ฟั่งว่ากั๋นแล้วมันผิดถูกนะครับ เฮามาดูเลยนะครับ วันนี้มันเถิงกำว่า เฮาได้ยินแล้วนะ ต๋ามเสียงกำอู้ อันภาษาล้านนา วันนี้เฮาจะเขียนกำฝรั่งนะครับ ฝรั่งนะ เนี่ยมันเป๋นภาษาต่างประเทศนะครับ ฝรั่ง มันเป๋นฝรั่ง อันได้ยินแล้วนะ ฝรั่ง ฝะ มันเสียงเอกนะครับ หรือฝรั่งนะครับ ฝรั่ง เสียงเอกนะครับ เฮาก็มาลองมาเขียนแล้วนะครับ สะกดเขียนแล้วนะครับ ฝรั่ง ฝะ มันเสียงเอกนะครับ ถ้าเฮาใจ๊ตั๋วฝะนะครับ หันก่อ ฝรั่ง หันก่อ มันเป๋นตั๋วไอ้ตี้เปิ้นสร้างขึ้นมาใหม่เนาะ ไอ้ตั๋วฝะเนี่ยนะ มันเทียบเคียงภาษาไทยนะ มันได้ตั๋วฝะนะครับ อันนี้มันตั๋วฝะนะครับ มันก็อ่าน มันเสมือนว่ามีไม้กะอยู่ในตั๋วมันอยู่แล้วก็ฝะนะครับ ทีนี้เฮาจะเอาฝะแล้วกับฝะ มันเสียงเอกอะครับ เนี่ยแหละครับ เฮาก็ใส่ไม้เยาะเข้าไปแล้วครับ หื้อมันฝะครับ หันก่อ ใส่ไม้เยาะเข้าไปตั๋วฝะนะ ตั๋วฝะมันใส่ไม้เยาะอะ ฝะ หันก่อ ได้เลยนะ ฝะ หันก่อ ตั๋วฝะแล้วนะครับ หลั่ง หลั่งมันก็เสียงเอกนะครับ หลั่งมันก็ต้องใจ๊เสียงเอก ไม่ต้องใจ๊อักษรสูงนะครับ ตั๋วละนะครับ ตั๋วละมันก็หลั่งนะครับ หลั่งเนี่ยมันก็จะเป๋นอย่างนั้นนะครับ อันหลั่งนะครับ หลั่ง หันก่อ อันหลั่งเฮาต้องใจ๊ตั๋วละนะครับ หลั่งก็สะกดไปธรรมดาเลยนะครับ ใช้ไม้ซัดนะครับ หลั่งนะครับ หลั่ง อันไม้เยาะนะครับ ไม้เยาะ หันก่อ มันเสียงเอกก็ใส่ไม้เยาะ หันก่อ อันตั๋วงะเนี่ยความจริงมันสะกดอยู่ตังลุ่มเนี่ย หันก่อ มันอย่างว่านะ มันหนึ่ง สอง สาม สี่ ละจั๊นนะ เฮาใส่เอางะมาไว้ตังลุ่มนี่มันเป๋นห้าจั๊นเนี่ย มันจะล้นบรรทัดเปิ้นนะครับ มันบ่มีตี้เขียนในไอ้ใบลานภาษา เปิ้นจะเขียนใต้บรรทัดของเฮา ภาษาล้านนาของเฮาเนี่ย เพราะฉะนั้นเปิ้นจะเอาอนุโลมไปเอาไว้ตังบนเหียนะครับ หลั่ง หันก่อ ตั๋วงะ หันก่อ ได้เลย หันก่อ อ่านว่าฝะหลั่ง หันก่อ ฝะนี่มันเสียงเอกนะครับ ฝะหลั่ง หันก่อ หันก่อ ได้แล้ว ได้แล้วนะ สะกดเขียนต๋ามเสียงเลยนะครับ ทีนี้เฮาก็ว่าอ่าน เอ๊ะ ภาษาไทยนี่เปิ้นเขียนไอ้ฝรั่งเนี่ย ฝรั่งเนี่ย ฝรั่งเนี่ยเปิ้นเขียนเอารอเรือเขียนนะครับ รอเรือเขียนก็ เปิ้นก็เขียนว่าอัน เอารอเรือเขียนกับฝรั่งนะครับ ฝรั่งนะครับ เฮาก็เอารอเรือเขียนบ้าง พ่อง พ่องนะครับ ตั๋วฝะนะครับ ตั๋วละนะครับ แป๋งมาใส่ละโฮงนี่ อันผิดถูกก็ใส่ละโฮงอะ อันตั๋วฝะนี่มันบ่มีในข้อบังคับนะครับ ในก๋านใส่ละโฮงนะครับ เฮาก็อนุโลมหื้อเป๋นตั๋วฝอลอนะครับ อนุโลมไปเหียกับฝรั่งนะครับ ก็เขียนไปใส่หลั่งเนี่ย ก็ธรรมดานะครับ ก็เอาสะกดไปธรรมดานะครับ ตั๋วงะ ตั๋วงะตั๋วนี้เอาไว้ตังลุ่มได้แล้วครับ มันบ่ไอ้ยาวเหมือนไอ้หลั่งนี่เลย หันก่อ ก็เขียนเต้าอี้นะครับ ก็ได้เต้าอี้ หันก่อ เขียนไม่ แบบไทยๆ หน่อย ก็ ฝรั่ง แล้วก็เอาตั๋วละเขียนไง ฝรั่ง ก็เขียนได้อี้นะ อันนี้มันเป๋นภาษาตี้เฮามันไปอู้เถิงภาษาต่างประเทศปู๊นนะ ฝรั่งนะครับ ฝรั่ง หันก่อ ต้านจะเขียนได้อยู่สองแบบนี่นะ ต้านจะเอาตั๋วละเขียนก็ได้นะ ก็มันก็ฝรั่งนะ อ่านว่าฝรั่ง หันก่อ อันนี้ก็อ่านว่าฝรั่งนะครับ ฝรั่งนะครับ หรือฝรั่ง ฝรั่งนะครับ ก็อ่านว่าฝรั่งเหมือนกั๋นนะ เฮาอนุโลมนะ อนุโลมมาเขียนอ่านว่าฝรั่งนะ ความจริงมันอ่านว่าฝรั่งนะครับ ฝรั่ง ก็อนุโลมอ่านว่าฝรั่ง หันก่อ ก็มันจะได้งามๆ หน่อยนะ อันนี้มันยาวนะ อันนี้มันก็แล้วสุดแล้วแต่ต้านชอบก็แล้วกั๋น ว่าต้านจะเขียนแบบใดก็สะกดเขียนไปต๋ามนั้นนะครับ หันก่อ ก็มันก็เขียนได้อยู่สองแบบเนี่ย ก็บ่ยากนะครับ มันจะยากต๋อนตี้ว่าเฮาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็มันจะยากต๋อนนี้แหละครับ เพราะว่าภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ คนตี้เป๋นเฮียนฮู้มันมีน้อยนะครับ อ่านออกเขียนได้นะมีน้อยนะครับ เพราะฉะนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเทียบเคียงนะครับ คือเป๋นภาษาล้านนาของเฮาเนี่ย ภาษาตี้มันใก้เคียงหน่อยก็คือภาษาไตอะ ภาษาไทยอะ เพราะมันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อก็รามคำแหงเนี่ย ผมเองผมได้ใจ๊หลักก๋านของภาษาอัน หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ มา เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยมาเขียนภาษาล้านนาเนี่ย คือเปิ้นฮ้องว่าปริวรรตน่ะ เป๋นภาษาล้านนาเนี่ย ก็กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ ก็คือ แบบตี้นึ่ง เปิ้นจะเอาไว้บันทึกนะครับ เอกสารสำคัญสำคัญ หรือหลักศิลาจารึกในโบราณนะครับ หันก่อ เปิ้นจะเอาภาษาไทยเนี่ยมาเทียบเอาทุกอักขระ ทุกอักษร ทุกไม้ ทุกเครื่องหมายหยังหมด สะปะสะเปดหมดอะ เปิ้นเอามาหมดนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไหล ไม้อะหยังสะปะ เปิ้นเอามาหมดนะครับ บ่ยกเว้นเลยนะครับ หันก่อ ก็มันยุ่งยากนะ เฮาบ่อู้เถิงแล้ว เฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแค่แบบตี้สองนะครับ แบบตี้สองนั้นเปิ้นบอกว่า คือยืมเอาอักษรไทยมาปรับเทียบมาเป๋นอักขระล้านนานะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทย ผสมผสานกั๋นไปนะครับ บางทีไม้หรือสระ มันบ่ตรงบ่ตัดกั๋น หรือมันบ่เหมือนกั๋นนะ ของไทยของล้านนาน่ะ ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อมันเป๋นหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้น ต้านจะนึกว่าอัน ไอ้หน้าต๋ามันเป๋นเนี่ยไทยๆ น่ะ ต้านลองนึกว่าเป๋นอักขระล้านนานะครับ คนทั่วไปบ่สามารถเข้าอ่านได้ เพราะมันจะผิดเพี้ยนสำเนียงนะครับ อย่างเช่น อย่างเอี้ย อย่างเอี้ย หันก่อ ต้านหันว่าเป๋นตั๋วฝอฝานะครับ อันเนี้ยเวลาอ่านในภาษาล้านนา ต้านต้องนึกเถิงว่าอันนี้มันตั๋วฝะนะครับ หันก่อ ตั๋วฝะในภาษาล้านนานะครับ หันก่อ เพราะฉะนั้นหันก่อ คนทั่วไปมันอ่านมันจะผิดเพี้ยนนะครับ ผิดเพี้ยนสำเนียง เพราะฉะนั้นคนทั่วไปก็ต้องไปอ่านแบบตี้สามปู๊นนะครับ อันเดี๋ยวเฮาค่อยอู้กั๋นแบบตี้สาม เฮาเอามาอู้แบบตี้สองก่อนนะ ฝรั่งนะครับ ตั๋วฝะมาเทียบเป๋นนู่นนี่นะครับ ไม้เยาะนะครับ ไม้เยาะกับไม้เอกนะครับ ไม้กะนะครับ สระอะ หันก่อ ได้เลย ฝะนะ ฝะ อันนี้เทียบมานะครับ บ่ต้องไปนึกเถิงเตื้อไอ้กำไทยเตื้อนะครับ บ่ต้องบูรณะกำศัพท์เตื้อ อัน เอาเทียบมา มันว่าอันภาษาล้านนาเปิ้นก็มีไม้เยาะอย่างอี้ เปิ้นใส่นะ ฝะนะครับ ฝรั่งนะครับ ตั๋วหอลอนะ หอลอนี่ก็เทียบมาเป๋นตั๋วละนี่นะ ก็หันก่อ ไม้ซัดหันก่อ ไม้ซัดกับไม้ผัดหันก่อ ไม้เยาะก็คือไม้เอกนะ ก็หันก่อ ตั๋วงะนะครับ ตั๋วงะกับงองูหันก่อ ได้เลยหันก่อ อ่านว่าฝรั่งหันก่อ ฝรั่ง เสียงเอกนะ ฝะ เสียงเอกนะ มันบ่ฝะนะครับ ถ้าบ่มีไม้เยาะมันอ่านว่าฝรั่งนะครับ ก็ว่าอย่างนั้นนะ อันนี้มันตั๋วฝะ รอเรือนะครับ ตั๋วฝะ รอเรือนะครับ อันไม้ซัดนะครับ ไม้ซัด ไม้ซัดกับไม้ผัดนี่นะครับ ไม้เยาะกับไม้เอกนะ ตั๋วงะสะกดตังลุ่มนี่ก็ได้หันก่อ ก็เหมือนฝรั่งหันก่อ ก็อ่านว่าฝรั่ง หรือฝรั่งนะครับ มันความจริงมันต้องอ่านฝรั่งนะครับ ก็อนุโลมหื้ออ่านแบบฝรั่งได้นะครับ ก็โอเคนะครับ หันก่อ ก็เป๋นอย่างนี้หันก่อ คนทั่วไปก็บ่สามารถเข้ามาอ่านได้นะ เพราะว่ามันหน้าต๋ามันไทย แต่เวลาอ่านแล้วมันเป๋นอักขระล้านนานะครับ หันก่อ คน ทั่วไปมันจะต้องไปอ่านในแบบตี้สามปู๊นนะครับ อ่านแบบตี้สามนั้นเปิ้นบอกว่าอย่างอี้นะครับ หลักก๋านมันคนละหลักก๋านกับแบบตี้สองนี่นะครับ หลักก๋านของแบบตี้สามนั้นคือเปิ้นบอกฟังเอาเสียงภาษาล้านนาตังบนปู๊น เปิ้นออกเสียงมาจาใดก็เอาภาษาไทยเขียนไปจานั้นนะครับ ก็อันเฮาบ่ผ่อเลย ฝรั่งนะครับ เฮามาสะกดเขียนต๋ามภาษาไทยเลยนะครับ ฝรั่ง ตั๋วฝะ ตั๋วฟอ ตั๋วฟอฝานะครับ ใส่ไม้กะมันก็ฝะ ฝะแล้วนะ บ่ใจ้ฝะนะครับ อ่านแบบไทยมันฝะนะครับ เสียงเอกนะ ฝะแล้วหันก่อ บ่ต้องไปใส่ไม้เอกแล้วนะครับ ฝะหันก่อ อันนี้มันฝะแล้วหันก่อ ใส่สระอะมันก็ฝะแล้วหันก่อ ในไทยอะมันออกเสียงเอกแล้วหันก่อ ฝะหันก่อ ฝรั่ง หลั่งนี่มันก็ใจ๊หอลอนะ หอลอ หลั่ง ใส่ไม้เอกนะฮะ ใส่ไม้เอกก็หลั่ง หันก่อ อันนี้ก็หลั่งไทยนะครับ อันนี้ก็ฝะไทยนะครับ ฝะหลั่งนะครับ อันตั๋วตี้สองลอ ตั๋วตี้สองมันฝะหลั่งเหมือนกั๋นนะ เฮาก็สะกดไว้เลยนะครับ ฝะ ฝะหลั่ง ก็หลั่งหันก่อ ก็ฝะหลั่งหันก่อ ก็อัน ก็อนุโลมมาเขียนต๋ามรากเหง้าของตั๋วเองอันเก่านั้นก็ฝรั่งนะครับ อันนี้เปิ้นก็ฮ้องว่าฝรั่งหันก่อ อนุโลมมาเขียนได้อย่างอี้นะ ฝะหลั่งนะ ก็สุดแล้วแต่ท่านชอบจะเขียนแบบใดนะ ก็ฝะหลั่ง ฝะหลั่งนะ อันนี้ฝะหลั่งแบบ หื้อมันแบบไทยๆ หน่อยก็ฝะหลั่ง อันนี้ก็ฝะหลั่งหันก่อ ก็เอาอย่างอี้นะครับ หันก่อ อันนี้มันเป๋นภาษาต่างประเทศนะครับ ก็อันภาษาอันแบบตี้สองนี่ก็หื้อคนตี้เปิ้นเฮียนภาษาล้านนามาอ่านนะครับ บ่งั่นมันจะผิดเพี้ยนสำเนียงนะครับ ก็อันภาษาล้านนาของเฮาก็สะกดเขียนกำว่าฝรั่งก็ได้อยู่สองแบบนะครับ ต๋ามตี้ผมบรรยายไว้เบื้องต้นนะครับ หันก่อ ขอหื้อท่านไปพิจารณากั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ